묻었어요? 어디? 어디에 묻었는데요? 손가락에 진짜로요? 응 안 왔어. 냉장 어디 있어? 냉장 냉장고 있겠지? 냉장은 뭐 빨리 냉장고 열어봐 자장 빨리 빨리 어디 있어? 냉장 있어? 냉장 냉장이 없어서 냉장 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 여기 어디다 숨겨놔? 냉장 냉장 안녕하세요. 다니희님 힘내세요. 화이팅 하시고요. 다니희님. 아 너무 많이 먹었나봐. 배아파. 응? 너무 많이 먹었나봐요. 너무 많이 먹었어. 똥매력대. 뭐래? 야 조용히 해 봐. 똥매력대. 냉랭이 똥매력대 엄마. 뭐래? 오늘 하루종일 똥얘기만 해. 아니 냉랭이 똥매력대. 아니 내가 배아프다 했지 언제 때리면 돼. 빨리 똥싸고 와. 빨리. 빨리 똥싸고 와. 엄마 여기 나랑 스탑터 이렇게 방송 나오고 싶어 하잖아. 일로와. 나 씻어야 돼. 내가 성격이 털털한 편이에요. 뭘 털털해 엄마 소심해. 뭘 소심해? 털털하지? 제스 뽑아. 왜? 어? 엄마 휴제 좀 줘. 난 그 냄새만. 냄새 맡았어. 냄새 맡았어. 아. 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 나 여기다. 뭐 붙였어. 뭐 해야지. 여기다. 뭐 붙였어 줘. 뭐 붙여. 뭐 붙였어. 아. 쟤 때문에 살 수가 없어. 왜. 씻어. 뭔데. 뭔냄새야. 엄마. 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 냄새 안 나. 냄새 안 나. 아니. 엄마. 콕악 빌어 때문에. 냄새 안 나. 나. 야. 떨어져. 냄새 안 나. 나. 냄새 안 나. 냄새 안 나. 왜. 그럼 뭔데. 내가 아니. 네가 아니. 아. 내가. 냄새 맡아봐. 엄마. 자기. 엄마 손에 똥 맞췄어. 엄마야. 네. 너 그거 뭐야. 죄송해요. 어머니. 내가 냄새 때문에 살 수가 없어. 아니. 자기. 엄마가 맨날 냄새가 안 난다 그러잖아. 나한테 냄새 맡아보래. 그래도 아니 엄마가 냄새 안 나니까 맡아보라 그랬더니 절대 안 맡아. 아이고 내가 배 아파 죽겠네. 어? 모르겠는데 나도? 물어봐야지. 본인한테. 자기 그거 뭐야? 몰라. 똥이야? 몰라. 솔직히 말해봐. 네? 뭐야? 죄송해요. 내가 너무 아파서. 진짜. 하하하하. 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 웃었어요. 어디? 어디에 묻었는데요? 손가락에. 진짜로요? 어. 하하하하. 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 똥 떠오르는 거 아니야? 하하하하. 아니 방송에서 얘기하시면 어떡해요. 얘기 안 했어. 아직. 어떻게 해요 쟤. 뭘 어떻게. 생기지는 형상인데. 하하하하. 아 근데 쟤가 그렇게 나름 남편인데. 그래도 어쩔 수 없지. 생기지는 형. 엄마 그 똥 뿌든 거 싱크대에서 닦은 거야? 하하하하. 진짜 맞아? 하하하하. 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 아 그래서 이곳들이 된장을 찾았어 나한테 골일라고 이 된장 빨리 놔 된장 찾으면 어떻게 알았어? 내가 아까 자세에서 아까 얘가 그랬거든 엄마 된장 있어? 아 물어보더라고 너가 너무 친한 근데 내가 그거를 깜빡 했는데 몰랐다니까 잊어먹었어 나 진짜 또 할 뻔했어 진짜로 된장에 된장 된장 나 웃겨가지고 못하겠어 진짜 나 진짜 살 수가 없어 배 아프서 헌드려 어부님 어땠어요? 막 봤을 때 처음에? 기분이? 그냥 저기 했지 근데 내가 갔을 때 내가 저거인 줄 알았어 아 거슬라 치면 어떡해 진짜 그거 아니지 그거인 줄 알았어 엄마 난리 났지 아휴 내가 다 알고 있지 그러지 제가 그거 은하한테 한번 해봤거든요 난리 났어요 언제? 이게 뭐냐고 더러워졌겠다고 빨리 치고 그랬어? 어두운 폐어파워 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 아두야 어? 어? 우리 손에다 뭐고 쓴 거야? 왜? 어? 왜? 어? 어? 이거 뭐야? 어? 왜? 어? 뭐냐고 뭐야 이거? 몰라 아 뭐? 똥 아니지? 똥인 줄 알았어? 빨리 치워라 아 진짜 살 수가 없다 진짜 아구 배불러 구독 버튼 곱창